สาวผานางด่วนเข้าสวนทีอันงามตา โสมอุรายามสัญจรฮอดสวนแสนเยี่ยม จั่งได้เตรียมโตพร้อมสาวงามหลายอ่อน มาเห็นแล้วลอสะออน พฤกษาพันธุ์พืชไม้หลายล้นงดงาม สาวผานางพี่น้องเว้าม่วนชวนกัน แสนสุขสันต์ในใจ หม่อมผานางสาวน้อย ป๊าด เอ้ยกอลี่ เป็นจังได๋นี่ล่ะ บ่ได้มาชมสวนจักเทื่อ ดอกไม้ที่ทุกคนปลูกไว้ก็มีแต่ดอกงามๆ แต่ว่าสวยกว่าเพื่อนก็คือของลำดวนนะคะ พุ่น เบิ่งดูพุ่นน่ะ งามบ่ สีม่วงบักอย่างงาม ของเอื้อยใกล้สิตายแล้วเด้ล่ะ เอา จะมาใส่ปุ๋ยติเอ้ย ต้นดอกกินไปให้ใกล้สิตายแล้ว ข่อยว่าแล้ว บ่แม่นคนสวนลักตัดของเจ้าติ บ่ เขาว่าเหม็นกลิ่นดอกตีนเป็ด เขาบอกว่าไปหดน้ำให้เอื้อยแม่ล่ะ โอ้ย สมควร เอาจังซี่ซะล่ะ เฮามาฮอดสวนดอกไม้จังซี่แล้ว บรรยากาศดีๆ ลมวีๆ จังซี่ เฮามาร้อง มาลำ เฮามาฟ้อนม่วนๆ ซะ เอื้อยว่านั่นน่ะ เป็นความคิดที่ดี แต่ว่าลำดวนอยากฟังลำซิ่งไหมเอ้ย ลำซิ่ง จ้า บ่ได้สิว่าเป็นบัดนี้ว่า นี่เด้ น้องลำเจียกนี่เด้ มันตื่นไปแล้ว คือหาวันๆ แต่ เดี๋ยวยังว่าน่ะตัว เตือนแล้วน้อยหนึ่ง ว่าได้บ่ลำซิ่งหั่นน่ะ ว่าได้อยู่จักหน่อยเอ้ย ว่าได้ก็ว่าให้ฟังนี่ล่ะ น้องเมย์สุภาพรเวิร์กพอยต์ ชมสวนแบบใหม่ ลำซิ่ง ลำซิ่งชมสวน